अंगं हरेः पुलकभूषणमाश्रयन्ति भृङ्गाङ्गनेव मुकुलाभरणं तमालम् अंगीकृताखिलविभूतिरपाङ्गलीला माङ्गल्यदास्तु मम మంగళదేవతాయాః. బాలశంకరులు ఒక ద్వాదశి నాడు ఒక ఇంటి ముంగిట భవతి భిక్షాందేహి అంటూ నిలబడ్డాడు. ఆ సమయంలో ఆ ఇంటి యజమాని లేరు, కాని గృహిణి ఉంది. ఆ బాల బ్రహ్మచారికి ఇవ్వటానికి వారి ఇంట ఏమీ లేదని గృహిణికి తెలుసు కదా. అయినా బ్రహ్మ వర్చస్సుతో ఉన్న ఆ బ్రహ్మచారికి ఏదో ఒకటి ఇవ్వాలని, తద్వారా కొద్దిగా అయినా పుణ్యం మూటగట్టుకుని తరించాలని ఆపేక్షతో ఇల్లంతా వెదకి తన భర్త పూజలో ఉంచిన ఉసిరికాయని తీసుకుని వచ్చి శంకర్లకు సమర్పించింది. ద్వాదశి నాడు తాము తినాలని ఉంచుకున్న ఉసిరికాయ తన భిక్షపాత్రలో పడిందని శంకరులు గ్రహించారు. వెంటనే కనకదార స్తోత్రం చదివి సంపదలతో వారిని అనుగ్రహించమని అమ్మవారిని ఆర్తితో ప్రార్థించారు. అదే శంకరులు చేసిన మొదటి స్తోత్రం. అయితే అశరీరవాణి ఇది వీరి పూర్వజన్మ ఫలమని మార్చలేనిది అని శంకరులకు చెప్పింది. అయినా శంకరులు అమ్మవారిని వదల్లేదు. అమ్మ, వీరు వెనకటి జన్మలలో ఎన్ని దుష్కృత్యాలు చేసినా వీరి పట్ల దయచూపమని ఆ స్తోత్రంలో ప్రార్థించారు. అమ్మ, మేఘం లాంటి నీ చల్లని దృష్టి దయ అనే వాయువు చేత ప్రేరేపించబడి ఈ దంపతుల దుష్కర్మ పాపాలను తొలగించి దరిద్రమనే శిశువుపై ధనవర్షాన్ని, చాతక పక్షిపై వర్షాన్ని కురిపించినట్లు కురిపించు తల్లి అని వారి తరఫున వేడుకున్నారు. చాతక పక్షులకు కంఠం దగ్గర రంధ్రం ఉంటుంది. అందుకని అది ముక్కుతో పొడుచుకుని నోటిలో ఏ పదార్థమూ వేసుకోలేదు. ఎందుకంటే ఆ పదార్థం లోపలికి వెళ్ళాక కంఠంలోని రంధ్రం ద్వారా బయటికి వచ్చేస్తుంది. అందుకని అది కేవలం వర్షపు చినుకులనే సరాసరి గొంతులో పడేటట్లు తీసుకుంటుంది ఆహారంగా. వర్షం లేకపోతే ఆకలితో అలాగే ఉండిపోతుంది. దుష్కర్మ బాగా పెరిగిపోయినప్పుడు తల్లి దృష్టి ఆ వ్యక్తులపై పడదు. అయినా అనుకూల పవనాలు మేఘాల దిశను మార్చినట్లు అమ్మ దయ ఆ వ్యక్తుల ఏ కొద్ది పుణ్యకార్యం చేసిన సుకర్మ ఉన్నా దానిని పరిగణలోకి తీసుకుని అనుగ్రహాన్ని చూపిస్తుంది. ఇక్కడ అదే జరిగింది. అప్పుడు కురిసిన ద్రవిణ ధారయే కనకదార స్తోత్రం యొక్క ప్రభావంగా పరిణమించింది. నోటితో తినడం కర్మ అనుభవాన్ని సూచిస్తుంది. వీరికి కర్మ అనుకూలంగా లేనప్పుడు నోటితో సంపద అనుభవించే అర్హత ఉండదు. అందుకే కర్మఫలం చిట్టాను చూడకుండా అమ్మవారిని చాతక పక్షి నోటిలో వాన కురిపించినట్లు సంపద కురిపించమని శంకరులు కోరారు. ముగ్ధాముహుర్విదధతి వదనే మురారేః ప్రేమత్రపా ప్రణిహితాని గతాగతాని